হমা জানেইলু, মি বারো তপত সিংহই নুংশিপি ইমার ফিরালে নুয়া কথা খানিল আহেসু। আজি 2025র এপ্রিলর 9 তারিখ। আমি দিল্লিত্ত বৃন্দাবনে বুলিয়া সালসি। যানার সময়ত মোর গরগিরকে এমন হবা হবা এলা চলাসে, উতা হুনে হুনে আমি যিয়ারগা। এলাত আমি এপেইত দেনা নুয়ারলু, কিয়া বুললে কপিরাইট আহিতই বুলিয়া। উদিন বৃন্দাবনে রাধাকুণ্ডে ফৌয়া প্রসাদ পেইলাং, পেয়া আমি খানিপ্পা জিরিয়া মাদানেদে বর্ষানাত সালুয়া গেলাঙ্গা। বর্ষানাত আহিয়া এহান অইলতাই প্রিয়াকুঞ্জ। প্রিয়াকুঞ্জত আহিয়া আমি এমন সাধু আগরে দর্শন করতাঙাই বুলিয়া বাসিয়া বইয়াসি। সাধু ওর নাঙহান অইলতাই বিনোদ বিহারীজি। তার দর্শন পানাকা বুলিয়া আমি গেসিগাতা। উপেই মাঝে গিয়া দেহিয়ারগাতা নিয়ামপা মানু আয়া পুলসিহা, হাবিয়ৌ দর্শন পানা মনেয়া। আমি মাদান 4টা কিতার গদিগা ফইলাঙ্গা। ফইয়া গিয়া হুনিয়ারগাতা বাবাজি বেলিটিকর প্রসাদ পেয়া খানি জিরাসে। জিরিয়া 5টা কিতার গদে তা পরিক্রমাত নুকুলতই, ওপে আমিও দর্শন পেইতাঙাই বুলিয়া বারে বইয়া বাসিয়া আসি। এতার হাদিত বারো তার প্রিয় শিষ্য, তার বিশেষ বিশেষ মাতপর মানুতা গিয়া ভিতরে হমিয়া দর্শন পেয়াইতারাগা। বাকিতা আমি হাবি বারে বইয়া বাসিয়া আসি। তারে দর্শন পানার পিছেদে খালকরুরিতা, মানু আগো কতি ফইলেগা, তার লগে এসাদে মানু এহান পাগল অইয়া লগে অসিতা। তা পরিক্রমাত নুকুলিল, আমি পরিক্রমাত তার লগে নাও গেলাঙ্গা। দর্শন পানার পিছেদে আমি আরাক ফামহানাত যিয়ারগাতা, ওহান অইলতাই অষ্ট সখীর ভিতরে সখী আগো উগো অইলতাই ললিতা। এহান ললিতার গাংহান। ললিতার গাংহান চেকগা বুলিয়া যিতেগা উপেইত গিয়া পেইলাঙ্গাতা কুণ্ড আগো। এরে কুণ্ডগর নাঙহান অইলতাই দেহকুণ্ড। এ কুণ্ডগরতা হুকাং য়ারি আহান আসে। ওহান মি আজি হাবিরে দিয়া হুনুই। আকখুরুমতে নারদ মুনিয়ে কৃষ্ণরাং তার হাবিত্ত প্রিয় বস্তু আহান বিসারাসিলতা, মাগেসিলতা। কৃষ্ণই ভক্তগ নাই নারদতে, হানতে দিতৌ বুলিয়া কথা দিল। কথা দেনার পিছেদে কৃষ্ণই তার হাবিত্ত প্রিয় বস্তুহান রাধারে দিয়া দিলতা। দেনার পিছেদে কৃষ্ণর দেহগত্ত আত্মাগ নুকুলিয়া গিয়া এরে কুণ্ডগত পড়লিগাতা। রাধাতে আত্মা স্বরূপিণী নাই, ওহানে এসাদে অইলতা। আত্মাগ নুকুলিয়া যানাইতে কৃষ্ণর দেহগো গলিয়া, গলিয়া, গলিয়া এরে কুণ্ডগত তিল পড়িলগা। ওহানে এরে কুণ্ডগর নাঙহান অইলতাই দেহকুণ্ড। ভগবান দেহ পতন হলো, তার দেহ পানিগো গিয়া এই কুণ্ড পড়ে যায়, দেহ কুণ্ড বলতে হয় অনেকটা। এ শৌ এগই মোর লগে ফটোহান উঠানি মনাসিলি। অহানকা তেরে ডাহিয়া তের লগে ফটোহান উঠলুতা। তেই ললিতা সখীগো না। হ্যাঁ, দেহ বিহারী। আমি বারো আলুইয়া বিনোদ বিহারী বাবাজির এপেত আহিলাং। বাবাজি এবাকা পরিক্রমাত গেসেগা, উপিত্ত আলুইয়া আহিতইতা। তারে বাসিয়া তার ভক্ত হাবিহান বহিয়া আসি। তা আহিতই বুলিয়া পথগদে গোলাপ ফুল ছিটিয়া থসি। বিনোদ বিহারী বাবাজির ভক্তই তারে মাত্তারাতা বাবাজি ইলতাই আটিয়া আসে বৃন্দাবনহান। বৃন্দাবন দর্শন করলে যেহান পুণ্যহান অর, বাবাজিরে দর্শন করলে আকখানি পুণ্যহান অর। কতি নিংহান ভক্ত তার, মি খালকরিয়া কুল নাপেলু এ কথাতা হুনিয়া। राधे श्याम। बीच में कोई ना आए, प्लीज। एक खड़ा होंगे ना, फिर सब खड़े। सभी। बोलो सतगुरुदेव भगवान की। बोलो बाबा महाराज की। बिल्कुल सभी बैक रहेगा, बैठ जाएं तो। बोलो बाबा महाराज की, बोलो सतगुरुदेव भगवान की। एक सभी से विनती है, आश्रम के अंदर कोई ना जाए। सभी से पुनः आग्रह है, आश्रम में कोई ना जाए, केवल बाबा महाराज जाएंगे अभी अंदर। এরে পুহুরি এগো পিলিপুখুর বুলিয়া মাত্তারা। এগো প্রিয়াকুঞ্জর লগেই লাগিয়া আসে পুহুরি আগো। মাত্তে হুনেসু, এপেইর মাঝে রাধিকাই তেইর চাংহানাত লাগেসিল আলতা দসে ফামহান। ওহানেতে মানু জবরিয়া নিংকরতারা এরে ফাম এহানে। বর্ষানাত্ত আলুইয়া আহিতে রাতি অসিল। রাতি আহিয়া আমি প্রসাদ পেয়া জিরিলাং, এহান পিছেকার দিনহান। পিছেকার দিনে কাদাতেই আমি গোপাল লনাত গেসিলাংগা। গোপাল উতা কতি চুনা আসে উড়েছি। आपका घर नजदीक है क्या? आप ब्रजवासी हो जन्म से? Nice to meet you. Radhe Radhe. Hare Krishna. Radhe Radhe.